హలో ఫ్రెండ్స్, స్విట్జర్లాండ్లో వింతలు విశేషాలు. డిష్ వాషర్ దీని గురించి తిరగేయని పుస్తకం లేదు, చూడని వీడియో అంటూ కూడా లేదు. దీని మీద బాగా రీసెర్చ్ చేశాను. ఇప్పటికీ చాలామంది ఆలోచిస్తారు డిష్ వాషర్ కొనుక్కోవాలా వద్దా అని. మీకోసమేనండి ఈ వీడియో. ఇది ఎలా యూజ్ చేయాలి, ఎప్పుడు యూజ్ చేయాలి అనేది మీకు వివరంగా చెప్తాను. దీనివల్ల యూజ్ ఏంటంటే మనకి టైం, వాటర్, పవర్ అన్నీ సేవ్ అవుతాయి. డిష్ వాషర్ పెట్టేటప్పుడు మనం చేయకూడని పని ఏంటంటే కింద పెద్ద పెద్ద ప్లేట్స్ పెట్టకూడదు. బికాస్ పైన ఫ్యాన్ తిరుగుతూ ఉంటుంది. ఇవి డిష్ వాషర్ టాబ్లెట్స్, ఇవి 2 పెట్టాను. ఇక్కడ మనకి ఆప్షన్స్ కనిపిస్తాయి. ఏం వాష్ చేస్తున్నాం అండ్ ఎంతసేపు వాష్ చేయాలనేది టైమింగ్‌తో సహా మనం పెట్టుకోవచ్చు. సో, పెట్టి 1 అవర్ అయిపోయింది. ఇప్పుడు చూడండి మల్లె పువ్వుల్లాగా తళతళ మెరిసిపోతున్నాయి. ఇది నైట్ ఆఫ్టర్ 10:00 కనుక మనం పెట్టామంటే పవర్ సేవ్ అవుతుంది. మనం గిన్నెలు ఒక్కొక్కటిగా వాష్ చేసుకున్నప్పుడు చాలా వాటర్ కన్జ్యూమ్ అవుతుంది. అదే డిష్ వాషర్‌లో ఇలా ఒకేసారి పెట్టి వాష్ చేస్తే మనకి వాటర్ కూడా చాలా తక్కువ కన్జ్యూమ్ అవుతుంది. ఇది నిజంగా లైఫ్ సేవర్. చూసారు కదా ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే ప్లీజ్ సబ్స్క్రైబ్.